อ่านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง มาปะกั๋นในเวนนี้ เป๋นวันพุธตี้ 15 เดือนธันวาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 3 เหนือ ขึ้น 11 ค่ำ พร่ำว่าเป๋นวันพุธก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนธันวาคมแถมตวย 16 นาฬิกา 5 นาที รายก๋านตี้ญาติโยมท่านผู้ฟังได้ฮับฟังจบไปแล้วนั้น เป๋นรายก๋านสารธรรมยามแลง ช่วงรายก๋านมรดกธรรมปื้นบ้าน รายก๋านมรดกธรรมปื้นบ้าน ดำเนินรายก๋านโดยท่านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันพุธ แล้วต๋ามปกติเวลา 16 นาฬิกา 4 โมงเป๋นต้นไป ญาติโยมจะได้ฟังมรดกธรรมปื้นบ้าน เตสน์เตสนาธรรมโดยท่านพระครูสถาพรพัฒนรังสี มรดกธรรมปื้นเมืองนี้ แต่เนื่องจากว่าวันนี้ท่านพระครูติดภาระธุระ บ่สามารถตี้จะดำเนินรายก๋าน บ่สะดวกตี้จะดำเนินรายก๋านได้ตัน อาตมาภาพก็หันว่าเวลามีอยู่ 1 ชั่วโมง ประกอบกับตั๋วเก่าบ่ได้ไปตี้ไหน อยู่กับตี้ บ่ได้มีธุระตังใด ก็อาสาตี้จะทำหน้าตี้แตนท่านพระครูสถาพรพัฒนรังสี วัดใหม่พัฒนา ตำบลยางคำ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งญาติโยมตังหลายตี้ไปงานเมื่อวันตี้ 12 ธันวาตี้ผ่านมา ช่วงเจ๊า 10 โมงเถิง 11 โมง ต๋นตี้เปิ้นเตสน์ธรรม อันนั้นน่ะคือท่านพระครูสถาพรพัฒนรังสี เจ้าอาวาสวัดใหม่พัฒนา ตำบลยางคำ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งท่านได้เป๋นผู้แสดงธรรมในช่วงเจ๊า ญาติโยมหลายท่านใค่ปะใค่ปบก็บ่ได้อู้ครูบาอาจ๋ารย์ดี เอาไว้โอกาสหน้าเนาะ ญาติโยมตังหลายก็ยังมีงานตี้เฮาจะต้องได้ปะได้ปบกั๋นแถมนักอยู่ พุทธศาสนานั้นหื้อความสำคัญกับก๋านทำบุญ เพราะก๋านทำบุญจ้วยหื้อเฮามีความสุข แม้กระทั่งวันตี้เฮาสิ้นลมหายใจ๋ มีพุทธภาษิตว่า บุญย่อมทำหื้อเกิดสุขในเวลาตี้เฮาดับลมหายใจ๋ คือถ้าหากว่าเฮาทำบุญจ้าง เฮาทำบุญเป๋น เฮาก็จะมีความสุขได้แม้กระทั่งวันสิ้นลม บ่เหมือนกับเงินทอง จื้อเสียง เกียรติยศ อำนาจ ตี้สามารถหื้อความสุขเฮาในขณะตี้เฮามีชีวิตอยู่ ในขณะตี้เฮายังมีสุขภาพดี แต่เวลาตี้เฮาใก้จะหมดลมหายใจ๋ เงินทอง จื้อเสียง เกียรติยศก็บ่สามารถจะจ้วยหื้อเฮาหายจากความทุรนทุราย หรือว่าเฮาจะจากไปอย่างสงบไปได้ ตรงกั๋นข้ามกับบุญ ศรัทธาญาติโยมตังหลาย เหมือนอย่างตี้ญาติโยมเขาทำมาก่อนนั้น วันนี้วันตี้ 15 นึกย้อนหลังไป 2-3 วัน ตั้งแต่วันตี้ 7 ตี้ 8 ตี้ 9 มาจ๋นเถิงวันตี้ 12 ญาติโยมก็ลองนึกเอา บุญก็ยังหล่อเลี้ยงใจ๋เฮาอยู่ตลอด ญาติโยม บุญสามารถหื้อความสุขแก่เฮาได้ตึงขณะตี้ทำ หลังทำ ก่อนทำ ต่อเนื่องไปจ๋นเถิงวันสุดท้ายของชีวิต นึกเถิงเมื่อใดก็จุ่มใจ๋อึกมึก นึกเถิงบุญเมื่อใดตี้เฮาทำครั้งไหน เฮาก็มีความสุข เมื่อเถิงยามตี้เฮาจะล่วงลับดับไป บุญนั้นก็จะจ้วยนำปาหื้อเฮาไปสู่สุคติ ท่านผู้ฟังสาธุชนคนดีตังหลาย บุญมีลักษณะตี้น่าสนใจ๋หลายอย่าง บุญก่อหื้อเกิดสุขตึงผู้ฮับแล้วก็ผู้หื้อ เหมือนญาติโยมต้านตังหลายเปิดวิทยุฟังรายก๋านอยู่นี่ ต๋นผู้อู้ ต๋นผู้เตสน์ ผู้บรรยายธรรม ก็เป๋นผู้ตี้หื้อ มอบหื้อ เจ้าหน้าตี้ฝ่ายเทคนิค บ่ว่าจะควบคุมระบบออกอากาศ คอมพิวเตอร์ อินเทอร์เน็ต เจ้าหน้าตี้ฝ่ายเทคนิคทุกคนก็ถือว่าเป๋นผู้หื้อ มอบหื้อ เอาไปส่งหื้อ บริก๋านหื้อเถิงบ้านญาติโยม ญาติโยมเป๋นผู้ฮับ ก็มีเครื่องฮับรายก๋าน มีวิทยุธานินทร์ ทรานซิสเตอร์ บ่ว่าจะฟังในรถ ฟังตี้บ้าน ฟังตี้ร้าน เป๋นผู้ฮับ ก็มีความสุขตึงสองฝ่าย ผู้หื้อก็มีความสุข ผู้ฮับก็มีความสุข ญาติโยมตังหลาย เมื่อเฮาทำบุญ อย่างเฮาถวายตาน บ่ว่าเฮาจะทำหื้อใผ ผู้ฮับก็มีความสุข บ่ใจ้เพียงเต้าอั้นเน่อ ศรัทธาญาติโยม ผู้หื้อก็มีความสุขไปตวย เป๋นความสุขตี้ละเอียดอ่อน เป๋นความสุขตี้หล่อเลี้ยงจิตใจ๋ ในตางพระพุทธศาสนา ความสุขมีหลายระดับ ระดับอย่างแรกคือความสุขตี้เกิดจากวัตถุ เป๋นความสุขตี้เฮาจับต้องได้ ฮ้องว่าประโยชน์ปัจจุบัน ยกตั๋วอย่างเมื่อเฮาถวายอาหารพระ บ่ว่าอาหารเจ๊า อาหารเพล พระฉันเสร็จ เฮามีความสุข พระได้อิ่มหายกะจากความหิว พระก็มีก๋ำลังวังชาตี้จะทำงานเปื้อพระพุทธศาสนาต่อไป ขณะเดียวกั๋นนั้น ผู้หื้อคือญาติโยมตังหลายก็มีความสุข มีความสุขตั้งแต่เฮากึ๊ดว่าเฮาจะไปซื้ออะหยัง ความสุขตี้เฮากึ๊ดว่าเฮาจะเดินทางไปวันใด ตานอย่างใด ตานตี้ไหน อันนี้คือความสุขตี้ประเสริฐกว่าความสุขจากวัตถุ นั่นคือความสุขใจ๋ ความสุขใจ๋ ความสบายใจ๋ อันเนี้ยเปิ้นฮ้องว่าบุญ องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสว่า บุญเป๋นจื้อของความสุข ความสุขนี้เป๋นผลมาจากก๋านทำความดี บ่ใจ้มาจากก๋านเสพวัตถุ อย่างใดก็ต๋ามญาติโยม คนจ๋ำนวนบ่น้อย เวลาทำบุญก็ใค่อยากได้สิ่งอื่นตอบแทน อยากได้ความมั่งมี อยากได้จื้อเสียงเกียรติยศ อยากได้ความสำเร็จ อยากได้ต๋ำแหน่งหน้าตี้ตี้สูงขึ้นไป แต่ในตางพระพุทธศาสนา เปิ้นบ่หื้อปรารถนาอย่างนี้ จุดประสงค์สูงสุดของก๋านทำบุญคือก๋านขจัดความตระหนี่ ความตระหนี่คืออะหยัง คือความขี้จิ๊ตี้มีในใจ๋ของเฮานั้น ในตางพระพุทธศาสนาเปิ้นปฏิเสธบ่ดีอ้อนวอน แต่หันว่ามีความสุขก็เป๋นความสุข แต่เป๋นความสุขในระดับตี้รองลงมา เป๋นประโยชน์เพียงปัจจุบัน อันนี้ฮ้องว่า ทิฏฐธัมมิกัตถประโยชน์ คือประโยชน์จากก๋านตี้เฮาได้ทรัพย์ ได้สุขภาพ ได้มิตรภาพ ได้ก๋านงาน ความสุขชนิดนี้ถือเป๋นความสุขแบบโลกีย์ ความสุขแบบโลกๆ ใผก็ปรารถนา หลายคนญาติโยมตังหลายทำบุญแล้วต้องก๋านมีความสุขแบบนี้ ก็เลยใค่หื้อพระอวยพรว่า หื้อมีอายุ วรรณะ สุขะ พละ เน่อ อายุ วัณโณ สุขัง พลัง ก็คือหื้อมีอายุมั่นยืนยาว ปราศจากโรคภัยไข้เจ็บ วัณโณ วรรณะ มีผิวพรรณผ่องใส สุขัง มีความสุข พลัง มีก๋ำลังแข็งแรง ท่านผู้ฟังตังหลาย มีความสุขชนิดนี้ยังบ่ปอเตื้อ ยังบ่ปอ ในตางพุทธศาสนาบอกว่ายังมีความสุขตี้สูงไปกว่านี้แถม ฮ้องว่า สัมปรายิกัตถประโยชน์ หมายถึงความสุขตี้เลยกว่าปัจจุบันออกไป เลยจากตี้เฮากิ๋น เลยจากก๋านตี้เฮาเอาเข้าใส่ปาก เลยจากก๋านตี้เฮาได้นอนผ้าห่มอุ่นๆ นะ เลยจากก๋านตี้เฮาไปกิ๋น ไปเล่น ไปแอ่วเที่ยวเตร่ เลยกว่านั้น บางคนก็แปลว่าความสุขในภพหน้า อย่างทำบุญแล้ว จาติหน้าเฮาก็จะมีผิวพรรณผ่องใส มีความมั่งมี หรือว่าไปเกิดในสวรรค์ อย่างใดก็ต๋าม ญาติโยม สัมปรายิกัตถะ ยังมีแถมความหมายนึ่ง ซึ่งหมายถึงความสุขใจ๋ ความอิ่มใจ๋ ความอบอุ่นซาบซึ้งใจ๋ เพราะได้ทำความดี ยกตั๋วอย่าง อย่างป้อแม่ศรัทธาญาติโยมตังหลายมีศรัทธาในสิ่งตี้ดีงาม มีความเอื้อเฟื้อเผื่อแผ่ มีสติพิจารณาปัญญาเกิด อันนี้เป๋นความสุขตี้เฮาตังหลายจ๋ำนวนบ่น้อยมองข้าม แต่เฮามัวหลงไปหื้อความสำคัญกับประโยชน์ความสุขตางด้านวัตถุ เป๋นความสุขชั่วคราวบ่ดาย นอกจากความสุขใจ๋ ก็ยังมีความสูงสุดขั้นสูงสุด คือปรมัตถะ นั่นคือก๋านเข้าเถิงพระนิพพาน ฮ้องว่าเป๋นความสุขขั้นสูงสุดก็ว่าได้ เพราะเป๋นความสุขตี้เกิดจากก๋านก้าวเข้าสู่ความป๊นตุ๊กข์ เป๋นวิมุตติสุข สุขจากก๋านหลุดป๊น เป๋นอิสระจากกิเลส อยู่เหนือสิ่งตังหลาย บ่หลงติดอยู่ในวัฏสงสาร คือบ่มีก๋านปิ๊กมาเกิดแถมต่อไป คนไทยสมัยก่อนนี่ ศรัทธาญาติโยมตังหลาย เวลาทำบุญนี่ เปิ้นก็จะมุ่งเถิงขั้นปรมัตถ์เลย คือเข้าเถิงนิพพาน บ่ได้อธิษฐานหื้อร่ำรวย เปิ้นมองข้าม แล้วเปิ้นก็พิจารณาว่าสิ่งเหล่านั้นก็เป๋นเพียงประโยชน์เล็กๆ น้อยๆ เมื่อจะมาเทียบกับพระนิพพาน บ่าเดี่ยวนี้เฮาตังหลายมักน้อย เวลาทำบุญก็อยากถูกหวยอยากรวย ซึ่งบ่ใจ้ความสุขตี้มีคุณค่า เทียบกับนิพพานบ่ได้ ความสุขสูงสุดตี้ว่าปรมัตถะนี่ เกิดขึ้นได้จากก๋านทำความดีด้วยใจ๋ตี้ปล่อยวาง เวลาทำบุญก็บ่ได้หวังอะหยังเข้าตั๋ว มุ่งประโยชน์เกื้อกูลแก่คนฮับเป๋นหลัก ยกตั๋วอย่าง ขอหื้อพระสงฆ์เปิ้นมีสุขภาพดี มีความผาสุก สามารถปฏิบัติศาสนกิจมาเผยแผ่ มาหื้อธรรมะเปื้อเกิดประโยชน์แก่มนุษย์แก่สังคม ถ้าจะหวังสิ่งดีๆ หื้อเกิดแก่ตั๋วเอง ก็มุ่งความสุขตางโลก บ่ต้องไปเอาตางโลกนัก แต่หื้อป๊นตุ๊กข์ อันเกิดจากก๋านตี้จิตใจ๋บ่ได้ยึดมั่นถือมั่น จุดหมายสำคัญของก๋านทำบุญก็คือก๋านละความหันแก่ตั๋ว ละความตระหนี่ เริ่มต้นจากก๋านละความยึดติดในทรัพย์สินเงินทอง ความเป๋นอัตต๋าตั๋วต๋น ถ้าเฮาทุกคนยึดติดในทรัพย์สินเงินทอง ทำบุญเปื้อหวังรวย อยากขึ้นสวรรค์ ก็บ่ถือว่าเป๋นก๋านทำบุญตี้ฉลาด บ่ใจ้ก๋านทำบุญแบบบัณฑิตนักปราชญ์ พระสารีบุตรเกยกล่าวไว้ว่า บัณฑิตตังหลาย ย่อมบ่หื้อตาน เพราะหันแก่โลกีสุข ย่อมบ่หื้อตานเปื้อภพใหม่ แต่บัณฑิตเหล่านั้นย่อมหื้อตานเปื้อกำจัดกิเลส เปื้อบ่ก่อหื้อเกิดภพใหม่ คือเข้าสู่พระนิพพานนั่นเอง ท่านผู้ฟังตังหลาย เวลาทำบุญ ญาติโยมก็ควรจะวางใจ๋แบบนี้ หรือบางอันก็มุ่งประโยชน์หื้อเกิดแก่คนฮับ แม้ได้บุญแล้วก็ยังเผื่อแผ่หื้อกับสรรพสัตว์ บุญชนิดนี้นี่ญาติโยมเปิ้นฮ้องว่าปัตติทานะมัย หมายความว่ายิ่งเฮาอุทิศส่วนกุศลหื้อกับผู้อื่นนักเต้าใด เฮาก็ได้บุญนักเต้าอั้น แต่ต๋อนนี้มีหลายคนเข้าใจ๋ว่า ถ้าอุทิศบุญหื้อกับผู้อื่นแล้ว ตั๋วเก่าจะเหลือบุญน้อย เอาบุญหื้อคนอื่นแล้วบุญตั๋วเก่าจะน้อยจะลดลง กึ๊ดอย่างอี้นี่ก็แสดงว่าบ่เข้าใจ๋ในเรื่องบุญในตางพุทธศาสนาเลย ท่านผู้ฟังตังหลาย เวลาตี้เฮาทำบุญ ยกตั๋วอย่างหื้อเฮาตานหื้อ เวลาเฮาหื้อตานเนี่ย เฮาก็ควรจะตั้งจิตในตางตี้ลดละ เพราะตานนั้นเป๋นเครื่องก๋ำจัดความตระหนี่ ถ้าเฮาหื้อตานโดยบ่กึ๊ดจะลดละความตระหนี่ ก็จะได้บุญน้อย แต่ถ้าเฮาหื้อตานเปื้อจะลดละความหันแก่ตั๋ว อันนั้นก็จะจ้วยหื้อเฮาเข้าใก้พระนิพพาน ก๋านทำบุญนี้คือสิ่งตี้เฮาจาวพุทธควรจะปฏิบัติทำกั๋นไป ถ้าเฮาจาวพุทธทำบุญด้วยก๋านวางใจ๋แบบนี้ ก็จะมีก๋านตี้ว่าเฮาบ่หวงบุญ พร้อมตี้จะเอื้อเฟื้อเผื่อแผ่แผ่บุญหื้อกับสรรพสัตว์อย่างบ่มีตี้สุด บ่มีประมาณ บ่ใจ้เผื่อแผ่บุญกุศลเต้าอั้น แต่ก็ยังพร้อมตี้จะหื้อตานเสียสละเปื้อสรรพสัตว์ตังหลายแถมตวย ท่านผู้ฟังตังหลาย เมื่อหื้อตานก็หื้อตานแต๊ๆ บ่ควรตี้จะไปยึดไปหวังอะหยัง พระพุทธเจ้าพระองค์ทรงตรัสว่า ตานตี้มีอานิสงส์น้อยเนี่ย คือตานตี้หื้อไปแล้ว แต่มีเยื่อใย คือมีใจ๋ผูกพัน ของตานมีไหน ตานแล้วมีตังใด หวังจะสะสมต้องก๋านเสวยผลในภพหน้า ไปเกิดสวรรค์พ่องเนี่ย ฉะนั้นเวลาทำบุญหื้อตาน เฮาควรจะทำแบบสะเด็ดน้ำ คือบ่หื้อมันเหลืออะหยัง บ่ผูกพันอะหยัง บ่ต้องสนใจ๋ว่าพระจะฉันของเฮาก่อ พระจะใจ๊ของเฮาก่อ เพราะถ้าเฮากึ๊ดแบบนั้น ก็แสดงว่าเฮายังยึดว่าอาหารหรือว่าครัวเหล่านั้นเป๋นของเฮาอยู่ ถ้าถวายไปแล้ว ขาดมือไปแล้ว ป๊นจากมือเฮาไปแล้ว ก็เป๋นของพระท่านไป บ่ใจ้ของเฮา ก๋านวางใจ๋แบบนี้ ก็จะจ้วยหื้อเฮาปล่อยวาง คลายความยึดติดในสิ่งต่างๆ นักขึ้น ทีแรกก็เริ่มปล่อยวางจากวัตถุ จากทรัพย์สมบัติ ต่อไปเฮาก็ปล่อยวางในสิ่งตี้ยากขึ้น คือปล่อยวางความโขด ปล่อยวางความโลภ ปล่อยวางความหลง ความเกลียด ความหันแก่ตั๋ว อาฆาตพยาบาท รวมไปจ๋นเถิงกิเลส บ่ว่าหยาบ บ่ว่าละเอียด ถ้าจะอู้สรุป ญาติโยมตังหลาย ก๋านทำบุญก็มีจุดมุ่งหมายอยู่สองอย่าง นึ่ง เกิดปั๋ญญา หันความจริงจ๋นปล่อยวางสิ่งตังหลายได้ สอง มีความกรุณา หันสรรพสัตว์สรรพสิ่ง เป๋นเปื้อนร่วมโลกตวยกั๋น พร้อมตี้จะเอื้อเฟื้อเกื้อกูลอย่างบ่หันแก่ตั๋ว เมื่อเฮาเกิดปั๋ญญามีกรุณาตวย ก็จะเกิดความสุขหรือว่าความสงบเย็นตี้ใจ๋ ความสงบเย็นบ่มีใผสามารถทำหื้อเฮาได้ ถ้าเฮาอยากได้ เฮาก็จะต้องปฏิบัติด้วยตั๋วเอง นี่ ศรัทธาญาติโยมต้านสาธุชน อันนี้ฝากไว้เน่อ ป้อแม่ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย อู้ไปก็เวลาก็มีนักอยู่ปอสมควรเนาะ ป้อแม่ศรัทธาญาติโยมตังหลาย ก็ม่วนดี วันนี้บ่ได้ฟังธรรมเมือง ญาติโยมต้านตังหลายเน่อ บ่ได้ฟังธรรมเมือง แต่ก็ฟังเรื่องดีๆ สาระดีๆ เนี่ย ญาติโยมต้านสาธุชนก็ขออนุโมทนาในกุศลเจตนาของป้อแม่ศรัทธาญาติโยม ตี้ได้ไปร่วมกั๋น ตั้งแต่ไปทำบุญวันตี้ 7 ตี้ 8 ตี้ 9 เนาะ จ๋นฮอดเถิงวันตี้ 12 แล้วก็หลายท่านบ่ได้ไป ก็ฟังถ่ายทอดสด ถ่ายทอดตางเสียง ใผตี้มีเทคโนโลยีก็หันภาพตวยนะ ศรัทธาญาติโยมต้านสาธุชน เป๋นตี้น่าอนุโมทนาบุญกับผู้ตี้มีส่วนร่วมทุกคนทุกฝ่ายนะ ทุกท่าน ตี้ต้านได้หื้อความสำคัญกับกิจกรรมก๋านงานตางด้านพระพุทธศาสนา ก็เป๋นตี้น่าอนุโมทนาตวยเนาะ ป้อแม่ศรัทธาญาติโยมต้านตังหลาย ก็กำเดียวจะเล่าหื้อ เล่านิทานเนาะ นะ เล่านิทานหื้อญาติโยมตังหลายได้ฟัง เดี๋ยวก่อนเน่อ เล่านิทานเรื่องอะหยัง ก็มีหลายเรื่องตี้จะเล่าหื้อญาติโยมเขาฟัง ก็ญาติโยมหลายผู้หลายท่านติดต๋ามฮับฟังรายก๋านนี้ก็ โอ้ ยังได้อ่ะ เจริญปอน เจริญปอน ตุ๊ลุงอะ พระครูอะ ฟั่งอู้เตื้อกะ ยายพร หม้อล้ำไปแอ เดี๋ยวฟังนิทานก่อนเน่อ ได้ ขออนุญาตกดวางก่อน ใจ๋ฮ้อนกะ จะไปใจ๋ฮ้อน ใจ๋เย็นๆ ถ้าบอกเบอร์โทรก้อยโทรมา อั้นเฮาก็จะบ่เคารพกติกา อย่างอั้นจะบ่เคารพกติกากั๋นนะ เคารพกติกากั๋นเหียสักหน้อย ฟั่งโทรเตื้อ หนิมๆๆ จะไปเอาเล่นเตื้อโทรศัพท์หั้นนะ โอ้ ได้โทรศัพท์ใหม่นี่ ปะโถ เอามาข่วยมาหยาดเนี่ย จะไปเล่นเตื้อ เน่อ จะไปฮ้ายกะ เอาโทรศัพท์มาเล่นแล้วปรากฏพลาดมาติดตี้อาตมาเพ่นน่ะ เอาฟังก่อน ฟังนิทานก่อน จะฟังก็ว่าบ่ฟังนิทานนี่ ถ้าฟังก็จะเล่านะ ถ้าบ่ฟังก็บ่เล่านะ ญาติโยมตังหลาย ฟังก็จะเล่าหื้อฟังเน่อ นิทานนะ นิทานวันนี้ก็มีเรื่องเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง มีไหนเหีย ลุไปละ เออ ยุ่งไปแล้ว ยายพร น่ะ หันละ น่ะ หันละ เนี่ย น่ะ น่ะ ทำหื้ออาตมาหลงอะ ยังออกมาหามา นี่นะ อ้าว มาแล้ว จะเล่านิทานหื้อฟัง นำเสนอสั้นๆ นิทานเรื่องลืมตั๋ว นิทานเรื่องลืมตั๋ว พระสี่รูป พระสี่ต๋น ตัดสินใจ๋เข้ากรรมฐานอย่างอุกฤษ กำว่าอย่างอุกฤษนี่ก็คือ โอ้ เต็งขนาด เข่งขนาดนี้นะ โดยตกลงกั๋นว่าจะบ่อู้กั๋นเป๋นเวลา 1 เดือน วันแรกผ่านไปด้วยดี แต่บ่กองขึ้นวันตี้สอง เมื่อได้ยินเสียงผิดสังเกตในกุฏิของพระรูปนึ่ง ก็บ่ดีก็อู้ขึ้นว่า เอ๊ะ มีใผเข้ามาในกุฏิผมก่อ บ่ได้ล็อกห้องไว้เน่อ พระแถมรูปนึ่งก็บอกว่า ต้านนี่แย่นี่ เฮาตกลงกั๋นว่าเฮาจะบ่อู้กั๋นเดือน อันนี้ยังบ่ป๊นบ่เถิง 10 วันเตื้อเนี่ย อู้แล้ว เนี่ย ผ่านไปวันสองวันอู้แล้ว ยังบ่เถิง 3-4 วันนี่ ต้านมีสติเผลอนี่ แล้วพระรูปตี้สามก็อู้ขึ้นว่า ต้านเองก็เผลอ ไปอู้กับเปิ้นหยัง ต๋นตี้สามนี่ก็ผิด ต๋นตี้สี่ก็โผงผางขึ้นมาว่า พวกต้านนี่บ่ได้เรื่องสักต๋น พอผมนี่ก่ะอยู่คนเดียว ผมบ่ได้อู้อะหยังเลย เออ เอาไปเอามา อู้ตึงสามตึงสี่ต๋นนั้น นี่ญาติโยม สั้นๆ อย่างอี้ แต่ว่ามีข้อคิด ข้อคิดว่าจาใด เมื่อเฮาเพ่งโต้ษคนอื่น เฮาก็มักจะลืมดูตั๋วเอง เมื่อเฮาตั๋วเก่าเผลอไปแล้ว ก็ยังผ่อบ่หันความผิดพลาดของตั๋วเอง กลับไปหันข้อบกพร่องของคนอื่นจ๋นเต๋มสองต๋า ลำพังอายตนะตึงห้านี่ ญาติโยมตังหลาย ก็ปาจิตจดจ่อแต่เรื่องตังนอกตั๋วอยู่แล้ว ยิ่งถ้าจิตของเฮาส่งออกไปตังนอกซ้ำแล้วซ้ำแถมเข้าไปแถม เฮาก็ยิ่งจะผ่อบ่หันตั๋วเก่า โดยเฉพาะเวลาเฮาเกิดความหงุดหงิด เกิดความบ่ปอใจ๋ จิตมีแต่เซาะหาเรื่อง บางทีก็พุ่งเป้าเข้าใส่คนอื่น ฉะนั้นเวลาบ่ปอใจ๋อะหยังก็หื้อระมัดระวังเป๋นพิเศษ ถ้าบ่อย่างอั้น ตั๋วเก่าเฮาก็จะเดือดร้อน เหมือนอย่างนิทานตี้นำมาเล่าหื้อญาติโยมตังหลาย มีป้อจายคนนึ่ง หันชานอ้อยตี้คนเขาถมขว้าง ก็คืออ้อยนี่เปิ้นจะกั๋นเป๋นบั้งเป๋นบั้ง แล้วเปิ้นเอาขาย แล้วก็เก๊ยวเก๊ยวเก๊ยว กิ๋นน้ำอ้อยแล้วเปิ้นก็ถมชานอ้อยคือขี้อ้อยนั่นนะ เอาขว้างเรี่ยราดไปต๋ามถนน ป้อจายคนนี้ก็เลยไปหยิบมาเก๊ยว แน่นอน ชานอ้อยหรือว่าขี้อ้อยนี่ ย่อมบ่มีรสชาติอะหยัง มีแต่ความจืด ป้อจายคนนี้ก็เลยโวยวายด้วยความโขดว่า ใผ ใผ เนี่ย โอ้ เล่นดูดน้ำต๋าลจ๋นเสี้ยงหมด ปอบ่เหลือไว้ เพียงแต่ย้อนผ่อตั๋วเหียสักหน้อย ก็จะฮู้ว่าใผกั๋นแน่ตี้ตะกะ ท่านผู้ฟังญาติโยม นิทานตึงสองเรื่องนี้ บอกหื้อเฮาฮู้ว่า ก่อนตี้เฮาจะตำหนิใผ ก่อนตี้เฮาจะด่าใผ เฮามาเหลียวดูตั๋วเองเสียก่อน เพราะอาจจะเป๋นอย่างตี้คนตี้เฮาก่ำลังพ่นพิษใส่เปิ้น อู้ง่ายๆ โดยสรุปง่ายๆ ก็มาลงภาษิตไทยตี้ว่า ว่าแต่เขา อี่เหนาเป๋นเอง ได้ข้อคิดจัดดี มีโอกาสจะมาเล่าแถมเน่อ ญาติโยม ปะเลอะปะเต๋อ บ่เสี้ยง มา ยายพรจะโทรก็โทร เออ จะโทรก็โทร ยายพรเน่อ 099 8366322 อ้าว เออ วันนี้อาจจะบ่พอมาต๋ำหั้นต๋ำนี่เนาะ อุปกรณ์ โอ้ วันนี้ฮู้สึกว่าไมค์นี่ชัดเจนดี ดูดชัดดีวันนี้ไมค์นะ แต่ว่าอันอาตมาอาจจะต๋ำหั้นต๋ำนี่นะ เพราะว่าอุปกรณ์ย้ายจากม่อนพระศรีสองเมืองมา แล้วก็เอามาในห้องส่งนี่ทำไม อ้าว 0998366322 อ้าว จะโทรก็โทรมาเลยกำนี้ ยายพร ก็ว่าใผตังใดสายแรกตี้ไหน เดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อนเนาะ 0998366322 เออ ถ้าบอกเบอร์โทรอย่างอี้ก็ก้อยโทรมา ถ้าบ่ได้บอกเบอร์โทรก็ยังบ่ต้องโทรมาเตื้อ บอกเบอร์ก็ก้อยโทร เนี่ย หื้อโทรก็บ่โทรเหียเนี่ย ตั๊ดตี้เปิ้นบ่หื้อโทรก็กดโทรทิกๆ อ้าว เข้ามาเลย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่นวลป่าแดด เจ้า เนาะ จะได้บ่ได้ไปตี้เปิ้นสักกำนะเจ้า โอกาสหน้ายังมี เจ้า โอกาสหน้า มีแถมสองสามงานอยู่แหม เจ้า ผ้าป่าเฟื่องฟ้า ผ้าป่าเก้าอี้ก็มี เจ้า ใจ๋เย็นๆ มันแล้วงานใหม่ก็เลยบ่อู้งานต่อ ถ้าอู้งานต่อก็อินดู เจ้า 104 ชัดเจนดีนะเจ้า อ้าว โมทนา สาธุ สาธุ 0998366322 อ้าว รับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะได้ เปิ้นห้ามอู้อันต๋นตี้สี่แล้วมาอู้ตั๋วเก่า มาอู้ก็เปิ้นอยู่นะ ต้านตึงสามนี่ตึงบ่ได้ปฏิบัติหยังอะ สู้ผมนี่ แทนตี้จะนิ่งบ่นิ่ง เออ ตั๋วตี้สี่ยังมาว่าอู้ตั๋วเก่า เออ สู้ผมนี่ก็ตั้งหน้าตั้งต๋าปฏิบัติคนเดียวอะ บ่อู้ใผเลยอะ เอาไปมาลุตึงสามตึงสี่ แต่ลุตึงหมู่ ไปเถิงเดือนอย่างฮะเนาะ เออ 3 วัน 3 วันก็แยกวงเลย อ้าว เดี๋ยวจะมีแหมเรื่องนะ เอาฮับเหียสักประมาณสี่ห้าสายก็ปอ เออ ตางเมืองฝางว่าได้ดักปิ้ง ตางเมืองฝางแม่อายชัยปราการ วันนี้มาแตนต้านพระครูสถาพรพัฒนรังสี 0998366322 เรื่องงานบุญนี่ก็คือแล้วแต่นะ ญาติโยม แล้วแต่ใผแต่มัน ใผเต๋มใจ๋ไปตานตี้ไหนก็ไป เออ แล้วแต่จิตใจ๋ของต้าน เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน เตี้ยเจ้า สบเตี้ย ปิ๊กเถิงบ้านกี่โมง 4 โมงเจ้า อ๋อ ไป 4 โมง ไปแอ่วตี้อันน้ำพุห้วยกำเจ้า อ๋อ จากหั้นไปก็บ่ไก๋แล้วเนาะ เจ้า แล้วก็ไปแวะวัดแจ้แห้งอันกำเจ้า ไหนแจ้แห้งตี้ไหนแม่ แจ้แห้งตางเหนือน้ำพุนะ ใจ้ เจ้า ใจ้มีวัดแจ้แห้ง วัดแม่เจดีย์ก้า บ่ใจ้ เปิ้นว่าแจ้แห้งนี่นะ เออ มันเป๋นพิพิธภัณฑ์นี่นะ อ๋อ วัดแจ้แห้ง เจ้า เออ โมทนา แห้งคือบ่แล้วนะ ตี้มันบ่แล้วอยู่ข้างน้ำพุร้อนนะครับ จื้อวัดแจ้แห้ง 0998366322 เอา ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา บอกเบอร์โทรแล้ว เจริญปอน ไหว้สาเจ้าค่ะอาจ๋ารย์ โทรจากตี้ไหน รายงานตั๋ว แม่ขันแก้ว แม่แจ่มเจ้า เออ แม่ขันแก้ว แม่แจ่ม เออ อี้กา โทรมาพ่องกา โทร แต่มันบ่ โทรบ่ตัน โทรบ่ตันเปิ้นเนาะ เจ้า แม่ฟังอยู่เด้อ แม่ตึงบ่ละสักเตื้อ แม่ตึงฟังตลอดอะ ดีละ บุญก้ำบุญจูเน่อ แม่ขันแก้วเน่อ แต่ต๋อนตี้ต้านไปทำบุญตะปูน แม่อยากจะฝากของทำบุญ บ่ฮู้ว่าจะฝาก บ่เป๋นหยัง เอาไว้หั้น ใจ๋เย็นๆ เน่อ เอาไว้หั้น เจ้า เก็บไว้หั้น ฮอมตี้สถานีหั้นก็ได้ ตี้หลวงป้อ 106.25 เจ้า โมทนา เจริญปอน จากตางใด ติดแล้วเน่อ ไปอันวัดอันละ พระศรีจอมเมืองนะ เอาได้ไปเนี่ย โทรจากไหนนี่ จากแม่อายเจ้า แม่อาย เจ้า ได้ไปก็บ่เป๋นหยัง ฟังถ่ายทอด ฟังจากก๋านประชาสัมพันธ์ แม่ก็ฟังตึงวัน นั่นกะ นั่นกะ ฟังเปิ้นถ่ายทอด แม่ฟังตึงวันน่ะ ทุกเวลา แม่ฟังนะ เพราะว่าเนี่ย ยายเจ็บแอวนะ ยายเตลิดแล้วเจ้านะจ๊ะ เลยไปไหนบ่ได้ประเดี๋ยวเนี่ย เจ้า อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข เจ้า เจริญปอน หายดีก็ก้อยมา ปุ้น ยกฉัตรก็ได้ กราบไหว้สาพระอาจ๋ารย์เจ้า โยมพร อุโมงค์ป่าเส้า เจ้า โยมพรป่าเส้า เจ้า โอ้ วันนั้นเนี่ยนิมนต์แต๊ๆ เนาะ มนต์ มนต์พระศรีสองเมือง เสียดาย โยมบ่ได้ไปสักกำ บ่เป๋นหยัง แต่โยมโอนเข้าเงินเข้ากองบุญ ร่วมบุญกั๋น ร่วมบุญกั๋นเน่อ บ่เป๋นหยังอะ จ้า โอกาสหน้าก็ยังมี จ้า ไป เดี๋ยววันตี้ 9 ก็ปะกั๋นตี้วัดฝายหินนะเจ้า ไปต๋อนวันเก็บตกก็ได้ ไปวัดฝายหินก็ได้เน่อ เจ้า อนุโมทนา ก้อยไปฝายหินก็ได้ วันตี้ 9 วันตี้ 9 ก้อยไปก็ได้ ฝายหิน 0998366322 เอ้า ก่อนจะไปฝายหินนี่ก็ 31 ธันวา ใผจะไปลำปางก็เกียมตั๋วเซาะรถเซาะคนคนเดียวเน่อ วันตี้ 25 จะมาหื้อรายละเอียด เจ้า แม่ขันแก้ว แม่อาย เจ้า แม่ขัน เจ้า แม่ขันแก้ว แม่อายเจ้า ว่าจะได้ โอ้ สุขใจ๋ตี้ท่านไปทำบุญน่ะ มีความสุข ม่วนใจ๋ สุขใจ๋ แล้วใจ๋ เฮาบ่ใค่หื้อเวลานั้นเสี้ยงไปเนาะ เจ้า แต่ว่ามันก็เป๋นเงื่อนไข เปิ้นก๋ำหนดมาอย่างอั้น เจ้า โอ้ ม่วนดี โอ้ เหมือนจะไป เหมือนจะเข้ากรรมวันแรก คนตี้อยู่บ้านว่า โอ้ เฮามันน่าเสียโอกาสเลยว่ะ นั่นก็มันเสียดาย บ่ดาย เอ้ย เอก เจ้า เตื้อหน้า เตื้อหน้า เจ้า กราบไหว้สานะเจ้า ก็มานั่งเสียดายแต๊ เสียดายแต๊อยู่หั้นเนาะ ก็บ่มีหยังนะ ศรัทธาญาติโยมต้านตังหลาย บางคนนี่มันตื่นไปก่อนละ กั๋วไปก่อน ระวังเน่อ อย่างอั้นอย่างอี้ เป๋นนั่นเป๋นนี่นะยะ โอ้ คนเฮานี่มีสะปะ ก็แล้วแต่ใผแต่มัน อันนี้เรื่องงานบุญงานกุศล ต๋ามใจ๋ ทีนี้มันเป๋นเจตนาลูก มันขึ้นอยู่กับศรัทธา ขึ้นอยู่กับเจตนา บ่ไป ใผก็บ่ว่าหยังหื้อ อาตมาก็ได้ทำหน้าตี้จวนออกอากาศนี่ บ่ได้ไปเจาะจงต้านใด คือจวนกั๋นทั้งหมดแหละ คนเข้าใจ๋ก็ไป คนบ่พร้อมก็บ่ไป บ่เป๋นหยัง บ่ใจ้ว่าเปิ้นบ่ได้ไปแล้วเฮาจะไปว่าหื้อเปิ้น อันนี้ก็บ่ถูก เปิ้นบ่ได้ไปก็เปิ้นบ่พร้อมเตื้อ หลายๆ อย่าง ถ้าเปิ้นพร้อม โอกาสหน้าเปิ้นเถิงจะไป อย่างอี้ก็มี ก็คะแนนจะไปว่าหยังหื้อกั๋นเน่อ จาวพุทธเหมือนกั๋น เมาไปตวยเขาหั้นเน่อ เนี่ย ลู่ตวยหมู่หั้นเน่อ ขึ้นสีขาวนะ เนี่ย ไปว่าอย่างอี้มันไปได้ประโยชน์อะหยังขึ้นมา พุทธเหมือนกั๋น ไปสู้กับอันอื่นเอาปุ้นไป อันตี้มันบ่ใจ้พุทธปุ้นเน่อ อันนี้เฮามากระตุ้นศรัทธาร่วมกั๋น ต๋นนั้นทำตังนั้น ต๋นนั้นทำตังนี้ หื้อศรัทธาเปิ้นมีจิตมีใจ๋มั่นคงในพุทธศาสนา อันนี้มันดีกว่าเนาะ ญาติโยมตังหลาย เอ้า เรื่องสุดท้ายจะเล่าหื้อฟัง เรื่องนี้หื้อหัวข้อว่า ต๋ายบ่ว่า ต๋ายบ่ว่าเป๋นจาใด มีจายหนุ่มคนนึ่งขับรถจ๋นเสาข้างถนน เป๋นเสาไฟฟ้า โค่ม ทีนี้เขาก็หลุดออกจากซากรถมาได้ ก็ฮ้องเสียงหลงนะ ก็บ่เป๋นหยังนัก ก็ โอ้ย รถเบนซ์ของฉัน รถเบนซ์ของฉันยับเยินไปแล้ว รถเบนซ์ซื้อมาใหม่ ทีนี้ก็มีป้ออุ๊ยคนนึ่ง ได้ยินเสียงรถบ้มก็ออกมาดูกะ คนเฒ่าคนนี้ก็ว่า เออ ไปห่วงรถเนี่ยหยังไอ้หนุ่มเอ้ย นี่ แกหันเหตุก๋ารณ์นี่ ห่วงแขนของเธอกะ ปู๊น ปิวไปปู๊นแล้ว ศรัทธาญาติโยม จายหนุ่มเจ้าของรถเบนซ์บ่ก้องเหลียวไปหันต้อนแขน โอ้ ปิวติดหัวปู๊น ก็โต้ ฮ้องคางทันที นึกว่าจะเจ็บแขน เป๋นว่า โอ้ย นาฬิกาโรเล็กซ์ของฉัน นาฬิกาโรเล็กซ์ติดแขนไปปู๊น แขนปุดปิวไปปู๊น ฉากของเรื่องนี้ออกจะหวาดเสียวนะ ตี้เล่าหื้อฟังนี่นะ เอานึกสภาพผ่อนะ ถ้าเฮาเป๋นคนขวัญอ่อนนี่นะ เฮาอาจจะลืมภาพตี้เลือดไหลอาบนะ เฮาลืมตั๋วนี้ไปก่อน อาก๋ารของเจ้าของรถตี้รถจ๋นเสาไฟฟ้า ปู้ยี่ปู้ยำยับยู้ยี่ เนี่ย ญาติโยมตังหลาย ส่วนกับกรรมในตางพุทธศาสนา ในตางพุทธศาสนาเปิ้นว่าจาใด พึงสละทรัพย์เพื่อรักษาอวัยวะ สละอวัยวะเพื่อรักษาชีวิต สละทรัพย์ อวัยวะและชีวิตเพื่อรักษาธรรมะ นี่ ปอจายหนุ่มคนนี้แตนตี้จะดีใจ๋ตี้รอดชีวิต กลับมาเสียดายรถเบนซ์ แล้วก็แตนตี้จะเสียใจ๋ตี้มือปุด กลับมาห่วงนาฬิกาโรเล็กซ์ อู้ง่ายๆ ก็คือว่า นาฬิกานี่สำคัญกว่าอวัยวะ แล้วก็หันรถสำคัญกว่าชีวิต ท่านผู้ฟังตังหลาย บ่าเดี่ยวนี้ลัทธิบริโภคนิยมมาครอบงำเฮานัก ทำหื้อเฮาตวยไปต๋ามกระแสกิเลส มีสินค้าโฆษณาต่างๆ บ่ว่าออกตางมือถือ บ่ว่าออกตางทีวี ก็ทำหื้อเฮา คุณค่าของสิ่งต่างๆ นี่ เฮาหันคุณค่าของความเป๋นมนุษย์นั้นมันลดลงไป บางทีก็เยียะหื้อเฮาไขว้เขว วัตถุทรัพย์สินเหล่านี้ก๋ายเป๋นสิ่งสำคัญยิ่งกว่าชีวิตไปเหีย คนเฮาความมีน้ำใจ๋ก็บ่มีละ เอาน้ำเงินเป๋นใหญ่ บ่อยครั้งชีวิตตี้มีคุณค่ามันด้อยกว่าอวัยวะด้วยซ้ำ อย่างเฮาจะหันว่าคนเป๋นจ๋ำนวนนักยอมเสี่ยงชีวิต เปื้อจะไปเติมสิ่งตี้ทำหื้อร่างก๋ายมันน่าดูน่าชมอะ บางครั้งเสี่ยงชีวิตไปผ่าตัด เสี่ยงชีวิตไปอย่างต่างๆ กับร่างก๋ายของเขาอะ ผ่าตัดเปื้อจะหื้อตั๋วเองดูดี ท่านผู้ฟังญาติโยมลองสำรวจชีวิตเฮาพ่องก่อว่า เฮาหื้อความสำคัญกับวัตถุนักกว่าชีวิตหรือว่าธรรมะก่อ ท่านผู้ฟังตังหลาย เฮาอาจบ่สุดตี้จะเป๋นอย่างคนตี้รถจ๋นนี่ แต่บางครั้งเฮาอาจจะกึ๊ดเหมือนกั๋นเนาะ เมื่อเวลาเฮาทำอะหยังบ่ได้ผล ก็ว่าทรัพย์สินถูกโกงไป สูญหายไป ก๋ายเป๋นคนหมดเนื้อหมดตั๋ว เวลามีขโมยเอามีดเอาหยังมาจี้เฮา เฮาเกยกึ๊ดก่อว่า เฮาจะต่อสู้ขัดขืนเปื้อฮักษาเงินฮักษากระเป๋าเอาไว้ โดยตี้บ่หันแก่ชีวิตเลย มีพ่องก่อตี้เฮาเฆี่ยนลูกด้วยความโขด เพราะว่าลูกทำถ้วยแตกจานแตกข้าวของเสียหาย ถ้าเกยก็ลองถามตั๋วเองว่าเฮาฮักลูกหรือว่าเฮาฮักข้าวของหมู่นั้นนะ แล้วเฮากึ๊ดจะโกหกพกลมก่อ เปื้อเงินจะได้ไหลมาเทมา ก่อนจบเรื่องนี้ ก็มาฟังเรื่องแถมสั้นๆ ก่อนตี้จะเปิดสายแถมช่วงแหมประมาณ 10 นาทีสุดท้าย ก็มาอู้กั๋นเรื่องเงินเงินทองทองเหสักน้อย มีเศรษฐีตระหนี่ ก็คือเศรษฐีขี้จิ๊ เศรษฐีขี้เหนียวคนนึ่ง โดนเปิ้นยับ โดนจับได้คาหนังคาเขากั๋น ขณะตี้เศรษฐีคนนี้ไปขโมยซาลาเปา แมดเอาซาลาเปาเปิ้นเหแก่น เป๋นเศรษฐีนะ ก็เลยถูกตัดสินลงโทษ โดยตี้เลือกว่าจะยอมเสียก้าปรับ 1,000 หรือว่าจะยอมโดนเฆี่ยน 100 เตื้อ หรือว่าบ่อั้นก็บ่กิ๋น บ่อั้นก็เปิ้นจะหื้อกิ๋นซาลาเปาหื้อครบ 100 แก่น อันนี้โทษอย่างอี้ก็น่าสน ไปลักซาลาเปาเปิ้น ลักแมดซาลาเปาเปิ้นแก่นเดียว โดนเปิ้นยับเปิ้นไหม ก้าปรับ 1,000 แล้วก็โต้ษนี่มีสามสถานก่อนะ หื้อเลือกเอา เอาอันใด เสียก้าปรับ 1,000 โดนเฆี่ยน 100 เตื้อ แล้วบ่อั้นก็หื้อกิ๋นซาลาเปา 100 แก่น นั่นแหละ แน่นอน เศรษฐีคนนี้บ่ยอมเสียก้าปรับ แล้วก็บ่ยอมโดนเฆี่ยน เฮ้อ เลือกกิ๋นซาลาเปา 100 แก่น กิ๋นไปกิ๋นมาก็กิ๋นได้เหีย 50 แก่นกั๊ดต๊อง ก็เลยขอโดนเฆี่ยนแตน เฆี่ยนไปเฆี่ยนมาโดนเฆี่ยนเหีย 20 เตื้อ เจ็บบ่ไหว ขอเสียก้าปรับ 1,000 เอาไปเอามา โดนตึงสาม อันนี้เปิ้นฮ้องว่าโดนตึงขึ้นตึงล่อง ทีนี้ปิ๊กไปบ้านก็เล่าเรื่องหื้อศรีภรรยาฟังอย่างน่าชื่นต๋าบานว่า เออ หมู่ตี้ยับเนี่ยมันโง่ นะ เนี่ยว่าเปิ้นโง่อยู่นะ โดนข้าเอาเปรียบบ่ฮู้ตั๋ว ข้ายอมกิ๋นซาลาเปาไปบ่กี่แก่น ยอมเฆี่ยนไปบ่กี่เตื้อ แต่ได้ถ่วงเวลาจ่ายก้าปรับไปเมินเถิง 1 ชั่วโมง นั่น ศรัทธาญาติโยมตังหลาย หาว่าต่อรองเปิ้นได้ชั่วโมง เออ คนเฮามันบ่ยอม มันตึงบ่ยอมนะเด้ เอาไปเอามาก็โดนตึงสาม เฆี่ยนตวย กั๊ดต๊องตวย เสียก้าปรับตวย เออ นั่น อ่ะ จบ เนาะ เอา ต่อไปนี้ ใผจะโทรมาอู้มาจ๋าก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟังสนทนากั๋นได้นะ เนาะ ครั้งแหม 10 นาทีสุดท้าย 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหนตังใด จากห้วยสงสักเจ้า อ๋อ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ ฟังแล้วเป๋นอย่างใด ฮะ